الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا، أما بعد. އާދެ، މިއަދު އަލިއަޅުވާލަން ގަސްތުކުރާ ޙާދިސާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ކަހުފްގަ ބަޔާން ކުރައްވާފާ ދެވަނަ ޙާދިސާ. ސޫރަތުލް ކަހުފްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތަރު ޙާދިސާއެއް ޒިކުރު ކުރައްވާފަވޭ. އެ ކޮންމެ ޙާދިސާއެއް ގުޅިފަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ދެއްވާ ބޮޑެތި ނިޢުމަތްތަކާ ގުޅޭ ގޮތުން. މިގޮތުން އެންމެ ފުރަތަމަ ވާހަކަ ނުވަތަ އެންމެ ފުރަތަމަ ޙާދިސާ ގޮސްފަވާނީ، އަޅުގަނޑުމެންނަށް ދެއްވާނެ އެންމެ ބޮޑު ނިޢުމަތް ކަމުގަވާ އީމާންކަމުގެ ނިޢުމަތާ ބެހޭ ގޮތުން. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިކުރު ކުރައްވާފަނީ އެކަމުގަ ކަހުފް ބާގާ މީހުންގެ ވާހަކަ. އެމީހުންގެ ކަންތައްތައް ވެގެން ދިޔަ ގޮތުގެ ވާހަކަ، އެބައިމީހުން އީމާންކަމުގަ ސާބިތުވި ވާހަކަ، އެކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވެވި ޙިމާޔަތާ ރައްކާތެރިކަމުގެ ވާހަކަ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސޫރަތުގަ ބަޔާން ކޮށްދެއްވާފާ އަނެއް ނިޢުމަތަކީ މީ މުދަލުގެ ނިޢުމަތް. މުދާވެރިކަން، މުއްސަނދިކަން. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ ބޮޑު ނިޢުމަތެއް. އެހެންނަމަވެސް، އެ ނިޢުމަތުގެ ސަބަބުން ބައެއް ފަހަރަށް މީހުން މަގު ގެއްލި ޙައްދު ފަހަނައަޅާ ދާ ނިޢުމަތެއް. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ މިސާލެއް ގޮތުގަ ބަޔާން ކޮށްދެއްވާފަނީ ދެ ބަގީޗާއެއް ލިބިފަވާ މީހެއްގެ މިސާލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވާހަކަ ބަޔާން ކޮށްދެއްވާ އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، وَاضْرِبْ لَهُمْ مَثَلًا رَجُلَيْنِ. އަދި ކަލޭގެފާނު ދެ މީހެއްގެ މިސާލުން އެބައިމީހުންނަށް މިސާލު ޖައްސަވާ ދެއްވާށި. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މިސާލެއް ޖައްސަވާ ދެއްވާފަނީ ދެ މީހެއްގެ މިސާލު. جَعَلْنَا لِأَحَدِهِمَا جَنَّتَيْنِ. އޭގެ ތެރެއިން، ދެމީހުންގެ ތެރެއިން އެކަކަށް ތިމަން ރަސްކަލާނގެ ދެ ބަގީޗާ ދެއްވެވީމެ. ދެ ބަގީޗާ އޭގެ ތެރެއިން އެކަކަށް ތިމަން ރަސްކަލާނގެ ދެންނެވީމެ، މާނަ ދެއްވެވީމެ، مِنْ أَعْنَابٍ، މޭބިސްކަދުރުގެ. އެހެން މޭބިސްކަދުރުގެ ދެ ބަގީޗާ. وَحَفَفْنَاهُمَا بِنَخْلٍ، އަދި އެފަދައިން އެ ބަގީޗާތައް ކައިރި ވަށައިގެން ވަނީ ކަދުރު ރުއްތަކެކޭ. އެހެންވެ ކަދުރު ރުއްތަކުން ވެސް އެމީހާޔަށް ފައިދާ ލިބެމުން އައި. وَجَعَلْنَا بَيْنَهُمَا زَرْعًا، އަދި އެ ދެމެދުގެ، މި ދެ ބަގީޗާގެ ދެމެދުގަ ތިމަން ރަސްކަލާނގެ ދަނޑުގޮވާން ދެއްވެވީމެ. އެހެންމާ އެމީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މުއްސަނދިކަން ދެއްވާފަ. އެ ދެ ބަގީޗާއިން އޭނަޔަށް މޭބިސްކަދުރު ލިބޭ. އަދި ވަށައިގެންވީ ކަދުރު ރުއްތަކުން ކަދުރުތައް ލިބޭ. އަދި އެފަދައިން އެ ހިސާބުގަ މާނަޔަކީ، އެތަން ވަށާލައިފަ އަދި އެފަދައިން އެ ދެ ބަގީޗާގެ އަދި ދެމެދުގަ އަދި އެބަވޭ ދަނޑު ބިންތައް ލައްވާފަ. އެހެން އެތަކެތި ވިއްކައިގެން އޭނަޔަށް އަދި މުއްސަނދިކަން، މުދާވެރިކަން ލިބެމުން އައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެ ބަގީޗާ ލައްވާފަނީ ވަރަށް ފުރިހަމަ ދެ ބަގީޗާއެއް ގޮތުން. އެކަން ސިފަކުރައްވާ އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، كِلْتَا الْجَنَّتَيْنِ آتَتْ أُكُلَهَا وَلَمْ تَظْلِمْ مِنْهُ شَيْئًا. އެ ދެ ބަގީޗާގެ ތެރެއިން އެއްވެސް އެއްޗެއް އުނިނުވާ ގޮތަށް އެ ދެ ބަގީޗާގަ އަބަދުވެސް ލިބި ލިބި ހުރޭ. މާނަޔަކީ އޭނާ އެ ބަގީޗާއިން ކިތަންމެ ވަރަކަށް މޭބިސްކަދުރާ އެއްޗިހިތައް ބިންކަމުގަ ވީ ނަމަވެސް، މަދެއް ނުވޭ. އަބަދުވެސް އެ ބަގީޗާތަކުގަ އަބަދުވެސް އެ މޭވާތައް އައިސް އައިސް ހުރޭ. وَفَجَّرْنَا خِلَالَهُمَا أَنْهَارًا، އަދި ތިމަން ރަސްކަލާނގެ އެ ދެ ބަގީޗާގެ ދެމެދުގަ ލެއްވެވީމެ ކޯރެއް. މިހާވެސް ފުރިހަމަ ފެންވެސް އެބަ ލިބޭ. އެ ކޯރުން އެ ދެ ބަގީޗާޔަށް ފެން ލިބޭ. އެހެންމަ ފެން ހޯދާކަށް އުނދަގުލެއް ނޫން. އަދި މިފަދައިން އެ ދެ ބަގީޗާގަ މޭވާތައް އަޅާ، އަދި މިފަދައިން ކޮންމެ، މާނަޔަކީ ކޮންމެ މޫސުމެއްގަ ވެސް، ކޮންމެ އިރެއްގަ ވެސް މޭވާތައް ލިބި ލިބި ހުރޭ. އެހެން އެކަމުގެ ސަބަބުން އޭނާވީ މުއްސަނދި މީހުންގެ ތެރޭގަ. އޭނަޔަށް މަސައްކަތް ކުރާނެ މީހުން ވޭ. އޭނަގެ ގާތުގަ އޭނަ މަސައްކަތް ކޮށްދީ ހެދުމަށްޓަކާ މީހުން ވޭ، އޭނަގެ މުވައްޒަފު. އެހެން މިގޮތުގަ ބަލާލާއިރު މީނައަކީ މީ މުއްސަނދި މީހެއް. އެހެންނަމަވެސް، މުދަލަކީ މީ ގިނަ ފަހަރަށް އެ މުދަލުގެ ސަބަބުން މީސްތަކުންގެ ތެރެއިން ގިނަ ބަޔަކު ހައްދުފަހަނައަޅާ ގޮސް، އޭނާގެ އަސްލު މަޤާމު ހަނދާން ނެތި، ބޮޑާކަމާ، އޭނަޔަށް އޭނަ ފެނުމާ، މިފަދަ ބައިވަރު ކަމެއް ކުރިމަތި ކުރުވާ ކަމެއް. އެހެންވީމާ މި މީހާއަށް ވެސް ދިމާވި ކަމަކީ މި ކަންތައް. އޭނަޔަށް ފުދުންތެރިކަމާ، މުއްސަނދިކަމާ، ފޯރުންތެރިކަން އޭނަޔަށް ލިބުނީމަ، އޭނަ މަގު ގެއްލިގެން ދިޔައީ، މަގު އޮޅިގެން ދިޔައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތަކެތި ދެއްވެވީތީ، އެކަމަށްޓަކާ ޝުކުރުވެރިވުމުގެ ބަދަލުގަ ކުފުރުވެރިވުމާ، ބޮޑާވުމާ، މި އެންމެހާ ކަމެއް އޭނަ ކުރިމަތިވެގެން އައީ. އެ ފިތުނަތައް އޭނަ ކުރިމަތިވެގެން އައީ. މި ޢާންމު ގޮތެއްގެ އިންސާނުންގެ އުޞޫލު. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި، كلا إن الإنسان ليطغى. އެހެނަކު ނުވާނެ، ހަމަ ކަށަވަރުން އިންސާނާއަކީ އެއީ އޭނަ ހައްދު ފަހަނައަޅާ ދާ މީހެކޭ. ނުކިޔަމަންތެރިކަމުގަ ހައްދު ފަހަނައަޅާ ދާ މީހެކޭ. كلا إن الإنسان ليطغى أن رآه استغنى. އޭނަޔަށް ފުދުންތެރިކަމާ މުއްސަނދިކަން އޭނަޔަށް ފެނިއްޖެ ހިނދުގަ. އެހެން އިންސާނުންގެ ތެރެއިން ގިނަ މީހުންނަކީ އެފަދައިން ވާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ސިފަ ކުރައްވާފަ. އެހެންކަމުން މި މީހާ ވެސް މި ދެ ބަގީޗާގެ މި އަހުލުވެރިޔާ މީނާ ވެސް ހައްދު ފަހަނައަޅާ ދިޔައީ. ބޮޑާކަން އޭނަގެ ހިތަށް ވަނީ. އެ ތަކެތި ދެއްވެވި ފަރާތުގެ މަތިން އޭނާ ހަނދުމަނެތި ދިޔައީ. އޭނާގެ އެ ބަގީޗާތައް ހަލާކުވެ ހިނގާދާނެ ކަމާ މެދުގަ އޭނާ ޝައްކު ކުރަން ފެށި. ދުނިޔަވީ ޙަޔާތަކީ މީ އިސާހިތަކު ގެއްލިގެން ހިނގާދާނެ ޙަޔާތެއްކަން. މި ދުނިޔެމަތީގަ ލިބޭ ކޮންމެ އެއްޗަކީ އެ ލިބުމަށްފަހުގަ އަތުން ބީވެ ގެއްލިގެން ދާނެ ތަކެތިކަން އޭނާ ހަނދާން ނެތުން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، وكان له ثمر، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް، އޭނަގެ އެ ބަގީޗާގެ ސަބަބުން އެ ލިބޭ މުދަލުގެ އިތުރަށްވެސް އެކަލާނގެ އޭނަޔަށް މުދާވެރިކަން ދެއްވެވި. فقال لصاحبه وهو يحاوره، އޭނަގެ އަނެއް އެކުވެރިޔާޔަށް. އެހެން ދެމީހެއްގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ޛިކުރު ކުރައްވާފަ. އޭގެ ތެރެއިން އެކަކަށް އެކަލާނގެ މިވަނީ ދެ ބަގީޗާ ދެއްވަވާ މުއްސަނދިކަމާ ފޯރުންތެރިކަން މިވަނީ ދެއްވާފަ، ތަނަވަސްކަން މިވަނީ ދެއްވާފަ. އެހެންނަމަވެސް މިއާ ޚިލާފަށް އޭނަގެ އެކުވެރިޔާއަކީ މީ ފަޤީރު ނިކަމެތި މީހެއް. އޭނަގެ ދަރިންނެއް ނެތް. އޭނަގެ ގާތްތިމާގެ މީހުންނެއް ނެތް. އެހެން އޭނައަކީ ދެރަ ނިކަމެތި މީހެއް. އެހެންނަމަވެސް އޭނައަކީ އޭނަގެ ފަޤީރުކަމާ އެކުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުފުޅަށް ރުހޭ މީހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެއްވުމަށް ރުހިގެން ހުރި މީހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވެ ހެޔޮ ރަނގަޅު ގޮތުގަ އުޅެމުން ދިޔަ މީހެއް. އެހެންނަމަވެސް ފަޤީރު މީހެއް. އެހެންވެ، އެ މުއްސަނދި މީހާ، ދެ ބަގީޗާގެ ވެރިޔާ، އޭނަގެ އެ އެކުވެރިޔާޔާ މުޚާޠަބުކޮށްފަ މި ބުނަނީ، وهو يحاوره، އޭނަޔާ ވާހަކަ ދައްކަމުން މި ބުނަނީ، أنا أكثر منك مالا، ތިމަންނަ ތިބާޔަށްވުރެ މުދަލުގެ ގޮތުން ގިނައި. ތިމަންނަގެ މުދާ ގިނައި ތިބާޔަށްވުރެ. وأعز نفرا، އަދި އެފަދައިން މީސްތަކުންނަށް ބަލާލާ އިރުގަ ތިމަންނަ މާ ޢިއްޒަތްތެރިކަން ބޮޑޭ. މާނައަކީ ތިމަންނަގެ ދަށުގަ އެބަ ތިއްބޭ މަސައްކަތް ކުރާނެ މީހުން، ތިމަންނަށް އެހީތެރިވެދޭނެ މީހުން އެބަ ތިއްބޭ. ދަރިންނަށް ބަލާލި ކަމުގަ ވީނަމަވެސް ދަރިން ވެސް ގިނައި. މަސައްކަތް ކުރާ މީހުންނަށް ބަލާލާފިޔާ މަސައްކަތް ކުރާ މީހުން ގިނައި. އެހެން އެގޮތްގޮތަށް ބަލާލާއިރު ތިމަންނައަކީ މީ ތިބާޔަށްވުރެ ޢިއްޒަތްތެރިވެސް މީހަކީ މީ. އެހެން ހަގީގަތުގަ ބޮޑާކަން ހިތަށް ވަންނަމުން މިދިޔައީ. އެހެން ބޮޑާކަމަކީ މީ ވަރަށް ނުރައްކާތެރި ސިފައެއް. އެ ސިފަ މަޑުމަޑުން މަޑުމަޑުން އަންނަމުން އަންނަމުން ގޮސް ގިނަ ފަހަރަށް މީހާ ހައްގުމަގުން އެއްކިބާ ކުރުވާ ކަމެއް. ހަމަ މީގެ މިސާލު އަޅުގަނޑުމެން ކުރީގަ އިބިލީހުގެ ވާހަކާގަ ބަޔާންވެ ދިޔައީ. ބޮޑާކަން ހިތަށް އައިމަ މީހާ ހައްގުމަގުން އެއްކިބާ ކުރުވާ. އެހެންވެ މީނާއަށްވެސް އެ ނުބައި ބަލިމަޑުކަން، އަޚްލާޤީ ނުބައި ބަލިމަޑުކަން އޭނަގެ ހިތުގެ ތެރެއަށް ވަދެގެން މިއައީ. އަދި މިފަދައިން މިކަން ބޮޑުވަމުން ގޮސް، އެ އެންމެ ފަހުން އޭނާ ހެއްދެވި ރަސްކަލާނގެ މަތިން އޭނާ ހަނދުމަނެތި، އެ ރަސްކަލާނގެ އޭނާ ގޮންޖަހާ، އޭނާގެ އީމާންތެރިކަމުން އޭނާ ބޭރުވެގެން ދިޔަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، ودخل جنته وهو ظالم لنفسه. އޭނާގެ ނަފްސުގެ މައްޗަށް އޭނާ އަނިޔާވެރިވާ ޙާލުގަ އޭނާގެ ބަގީޗާގެ ތެރެއިން އޭނާ ވަނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވުމުގެ މަގު ދޫކޮށް، ބޮޑާކަމާ، ކިބުރުވެރިކަމާ، މިކަންކަން އެމީހާގެ ހިތަށް ވަދެއްޖެ ކަމުގަ ވަނީނަމަ އޭނައަކީ އެއީ އަނިޔާވެރިއެއް ގޮތުގަ ވެގެންދާނެ. އެހެން އޭނަ އޭނަގެ ނަފްސުގެ މައްޗަށް އަނިޔާވެރިވާ ޙާލުގަ އޭނަގެ ބަގީޗާގެ ތެރެއަށް އޭނާ ވަނޭ. قال ما أظن أن تبيد هذه أبدا. އަދި އޭނަ ބުންޏޭ، ތިމަންނަ ހީކުރަނީ، މާނައަކީ ތިމަންނަ ހިއެއް ނުކުރަމޭ، ދުވަހަކުވެސް މި ތަކެތި ފަނާވެގެން ދާނެ ކަމަކަށް. މާނައަކީ އަބަދަށް ހުންނާނެ މި ތަކެތި. ތިމަންނަ ގަބޫލު ކުރަނީ، ތިމަންނަ ހީކުރަނީ މި ތަކެތި އަބަދަށް ހުންނާނެ ކަމަކަށް. މާނައަކީ އެތަކެތި ފަނާވެދާނެ ކަމަށް، އޭނަގެ އަތުން ބީވެ ގެއްލިގެން ދާނެ ކަމާ މެދުގަ އޭނަ މި ޝައްކު ކުރަން ފެށި. މިކަން އެންމެ ފަހުން ބޮޑުވެގެން ގޮސް، މީނާ ޤިޔާމަތް ދުވަހާ މެދުގަސް އިންކާރުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމާ މެދުގަސް މީނާ އިންކާރު ކުރަން ފެށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، وما أظن الساعة قائمة. ތިމަންނަ ހިއެއް ނުކުރަމޭ، މާނައަކީ ތިމަންނަ، މާނައަކީ ޤިޔާމަތް ވާނެ ކަމަށް ތިމަންނަ ހިއެއް ނުކުރަމޭ. މާނައަކީ ހިއެއްވެސް، މާނަ ޔަގީންކަމުގެ ބާއްވާފަ އަދި ހިއެއްވެސް ތިމަންނަ ނުކުރަމޭ ޤިޔާމަތް ވާނެ ކަމަކަށް. މާނަ ޤިޔާމަތް ނުވާނެ ކަމަށް އޭނާ ޤަބޫލު ކުރަން މި ފެށި. ولئن رددت إلى ربي لأجدن خيرا منها منقلبا. އަދި އޭނާ ބޮޑާކަމުގެ ގޮތުން އޭނާގެ އެކުވެރިޔާއަށް މި ބުނަނީ، އޭނާގެ ފަޤީރު އެކުވެރިޔާއަށް މި ބުނަނީ، ތިމަންނަ އަދި ތިމަންނަގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ގެންދެވުނު ކަމުގަ ވީ ނަމަވެސް، މަލާމާތު ގޮތުން، ފުރައްސާރާ ގޮތުން، ތިމަންނަގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ތިމަންނަ ގެންދެވުނު ކަމުގަ ވީ ނަމަވެސް، ތިމަންނައަށް ފެންނާނެ އަދި މިއަށްވުރެ މާ ހެޔޮ ރަނގަޅު ކަންތައްތައް. މާ ހެޔޮ ރަނގަޅު ތަކެތި ތިމަންނައަށް ލިބޭނީ ގެންދެވުނު ކަމުގަ ވީ ނަމަވެސް. މާނައަކީ އޭނަ ޔަޤީނެއް ނުކުރޭ ގެންދެވޭނެ ކަމަކަށް. އޭނާ ޤިޔާމަތް ދުވަސް އަންނާނެ ކަމަކަށް އޭނަ ޤަބޫލެއް ނުކުރޭ. އެހެން އަދި ގެންދެވުނު ކަމުގަ ވީނަމަވެސް ތިމަންނައަށް މާ ރަނގަޅު ތަކެތި ލިބޭނެ. އެހެން އޭނައަށް ހީވީ އޭނައަކީ ވަރަށް ކާމިޔާބު، ދުނިޔޭގަސް ވަރަށް ކާމިޔާބު، ވަރަށް ނަސީބުވެރި މީހެއްގެ ގޮތުގަ. އެހެން ދުނިޔޭގަ މިފަދަ ބޮޑު ނަސީބެއް ލިބިއްޖެ ކަމުގަ ވަނީނަމަ، އާޚިރަތުގަ ވެސް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް ގެންދެވުނު ކަމުގަ ވީނަމަވެސް، އެއަށްވުރެ ބޮޑު ނަސީބެއް ލިބޭނެ ކަމުގަ އޭނާ މި ޤަބޫލު ކުރަނީ. މީ ޙަޤީޤަތުގަ އިންސާނުން ޙައްދު ފަނަޅާ ދާ މިންވަރު. ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އާޔަތެއްގަ ބަޔާން ކުރައްވާފަ ފަދައިން، إن الإنسان ليطغى، ހަމަ ކަށަވަރުން އިންސާނާއަކީ އެއީ ނުކިޔަމަންތެރިކަމުގަ ޙައްދު ފަނަޅާ ދާ މީހެކޭ އޭނައަކީ. أن رآه استغنى، އޭނައަށް ފުދިއްޖެ ކަމަށް އޭނަ ހީވީމަ. އޭނަ މުއްސަނދިކަން ލިބުނީމަ. އެހެންވީމަ މި މީހާ ވެސް މިގޮތަށް މި ކަންކަން ވެގެން މިދިޔައީ. އެހެންނަމަވެސް އޭނާގެ އެކުވެރިޔާ އީމާންކަމުގެ އަހުލުވެރިއެއް، އެހެންނަމަވެސް ފަޤީރު ނިކަމެތި މީހެއް. އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ދެއްވެވުމަށް، އޭނައަށްވާ ދެއްވެވުމަށް، އޭނައަށް މިންވަރު ކުރައްވާފަ، މިންވަރު ކުރުމަށް އޭނައަކީ ރުހޭ މީހެއް. އޭނަ ލިބިފައިވާ ފަޤީރު ކަމާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އޭނާ ޝަކުވާކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުފުޅަށް ނުރުހި، އެފަދަ ކަމެއް އޭނާ ނުކުރޭ. އީމާންކަމުގެ އަހުލުވެރިއެއް. އޭނާ، އޭނާގެ އެ މުއްސަނދި އެކުވެރިޔާއަށް ވިސްނާދިނުމަށްޓަކާ، އޭނާ މި ބުނަނީ، ހެޔޮ ރަނގަޅު ޞާލިޙް، ރަނގަޅު އެ ފަޤީރު މީހާ، އޭނާގެ އެ މުއްސަނދި އެކުވެރިޔާ މި ބުނަނީ، قال له صاحبه وهو يحاوره. އެހެން އޭނާގެ އެކުވެރިޔާ، އޭނާގެ މުއްސަނދި އެކުވެރިޔާއަށް ވާހަކަ ދައްކަމުން އޭނާ އަދި ނަޞޭޙަތް ދެމުން އޭނާ ބުންޏޭ، أكفرت بالذي خلقك من تراب. ތިބާ ކުފުރުވެރި ވަނީ ހެއްޔޭ؟ މަށިން ތިބާ ހެއްދެވި ރަސްކަލާނގެ. މާނައަކީ އިންސާނުންގެ އަސްލު ފެށުން، އިންސާނުންގެ ދަރިފަސްކޮޅު އައިސްފަވާ ވުން އެއީ، އާދެ، މަށިން އައިސްފަވާ ވުން. ثم من نطفة، ދެން އޭގެ ފަހުގަ މަނި ތިއްކެއްގެ، މަނި ތިއްކަކުން ތިބާ ޚަލްޤު ކުރެއްވި ރަސްކަލާނގެއަށް. ثم سواك رجلا، އަދި އޭގެ ފަހުގަ ފިރިހެނެއްގެ ސޫރާގަ އެކަލާނގެ މާނަ ދެއްވެވި ކަލާނގެއަށް ތިބާ ކުފުރުވެރިވަނީ ހެއްޔޭ؟ އެފަރާތަށް ތިބާ ކުފުރުވެރިވެ އުރެދި، ޝުކުރުވެރިވުމުގެ ބަދަލުގަ އިންކާރުކޮށް، އެކަލާނގެ ނިޢުމަތްތަކަށް ތިބާ ކުފުރުވެރިވަނީ ހެއްޔޭ؟ މިފަދަ އާދެ ނަޞޭޙަތް ދެއްވެވި. އަދި އެއާ އެކީގަ އެ އެކުވެރިޔާ ހުރި ސާބިތުކަން، އޭނަޔަކީ އަދި ފަޤީރެއްކަމުގަ ވިޔަސް، އޭނަޔަކީ ދަރިން ނެތް މީހެއްކަމުގަ ވީނަމަވެސް، އަދި އޭނަޔަކީ އެއީ އޭނަގެ ބެލުމުގެ ދަށުގަ ނުވަތަ އޭނައަށް އެހީތެރިވާނެ އަޢުވާނުންނާ، އެހީތެރިންނާ، މުވައްޒަފުން ނެތްކަމުގަ ވީނަމަވެސް، އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިގެން ވާކަން އޭނާ ބަޔާންކުރަން ވަނީ، لكن هو الله ربي ولا أشرك بربي أحدا. އެހެނެއްކަމަކު، އެއީ އަހަރެންގެ ވެރި ﷲ އޭ. ولا أشرك بربي أحدا، އެކަލާނގެއަށް އެއްވެސް ފަރާތަކަށް ތިމަންނަ ޝަރީކު ނުކުރާނަމޭ. ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދި ހެދި ކަމުގަ ވީނަމަވެސް، ތިމަންނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދޭ މީހެއް ކަމުގައި ތިމަންނަ ނުވާނަމޭ. އަދި މިފަދަ ނަޞޭޙަތް ދެއްވަމުން އެ އެކުވެރިޔާ މިބުނަނީ، ولولا إذ دخلت جنتك قلت ما شاء الله لا قوة إلا بالله. ތިބާޔަށް މާ ހެޔޮކަން ބޮޑުވެގެންވާނެ، މާ ރަނގަޅުވެގެންވާނެ، ތިބާ ތިބާގެ ބަގީޗާއިން އެ ވަންނަ އިރުގަ ތިބާ އާދެ މިފަދައިން ބުނިނަމަ، ما شاء الله لا قوة إلا بالله. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަ ކުރެއްވުމެއް. އެއީ، لا قوة إلا بالله، އެކަލާނގެ ޙަޟްރަތުން ފިޔަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ފިޔަވާ އެއްވެސް ބާރުވެރިކަމެއް ނުވެޔޭ. އެފަދައިން ތިބާ ބުނިނަމަ މާ ހެޔޮވެގެން ވާނެ، މާ ރަނގަޅުވާނެ. އެގޮތަށް ބުނާނަމަ ނޫން ހެއްޔޭ؟ ތިބާގެ ބަގީޗާއަށް ވަންނައިރުގަ. މާނައަކީ އެންމެހާ ތަކެއްޗެއް ދެއްވާފައިވަނީ އެކަލާނގެ އިރާދަފުޅުންނޭ. އެކަލާނގެ ބާރުފުޅުންނޭ އެ ހުރިހާ ތަކެއްޗެއް ދެއްވާފަ މިވަނީ. إن ترن أنا أقل منك مالا وولدا. ތިބާޔަށް ތިމަންނައަށް ލިބިފައިވާ މުދަލާ ދަރިންގެ މަދުކަން ތިބާޔަށް ފެނުނު ކަމުގަ ވީނަމަވެސް، فعسى ربي أن يؤتيني خيرا من جنتك. ތިމަންނަ އުއްމީދު ކުރަނީ، ތިމަންނަގެ ވެރި ރަސްކަލާނގެ ތިބާޔަށް ދެއްވާފައިވާ ބަގީޗާއަށްވުރެ މާ ރަނގަޅު ހެޔޮ އެއްޗެއް ތިމަންނަޔަށް ދެއްވެވުމުން. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ދުނިޔެމަތީގަ އަދި ތިމަންނަޔަށް މުއްސަނދިކަމާ ބަގީޗާތަކާ މި އެންމެހާ ތަކެއްޗެއް ލިބިފަ ނެތްކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ތިމަންނަޔަށް އެއަށްވުރެ މާ ހެޔޮ އެއްޗެއް ދެއްވުމަށޭ ތިމަންނަ އެދެނީ. ويرسل عليها حسبانا. އެ އެކުވެރިޔާ، އޭނާގެ މުއްސަނދި އެކުވެރިޔާ މިދެނީ، އިންޒާރު މިދެނީ. ބިރު ގަނެގެން ވެސް އޭނާ ރަނގަޅު މަގަށް ރުޖޫޢަވޭތޯ. ويرسل عليها حسبانا من السماء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އުޑުން އެ ބަގީޗާތަކުގެ މައްޗަށް، މާނައަކީ ބަގީޗާތަކުގެ މައްޗަށް އާފާތެއް ފޮނުވަފާނެ، ޢަޒާބެއް ފޮނުވަފާނެ. އެހެން އެކަމާމެދުގަ ބިރުވެތިވާށޭ. فتصبح صعيدا زلقا. އޭގެ ސަބަބުން އެ ބަގީޗާތައް އެވާ ބިމަކީ އެއީ އެއްވެސް ކަހަލަ ގަހެއް ނެތް އޮމާން ބިމެއްގެ ގޮތުގަ ވެގެން ހިނގައިދާނެ އެ ޢަޒާބެއްގެ ސަބަބުން. އެހެން އެފަދަ ޢަޒާބެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވަފާނެ، އެކަލާނގެއަށް ޝުކުރުވެރި ނުވެ، ކުފުރުވެރިވެ ހަދާ ކަމުގަ ވަނީ ނަމަ. އެހެން އެކަމާ މެދުގަ ބިރުވެތިވާށޭ. أو يصبح ماؤها غورا فلن تستطيع له طلبا. އަދި އެފަދައިން އެ ތަނުގެ ފެންގަނޑު، އެހެމަ އެ ބަގީޗާގެ އެބަވޭ، ކޯރެއް އެބަވޭ. ފެން ފަސޭހައިން ލިބޭ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފެން ގެންދަވަފާނެ ބިމުގެ އަޑިއަށް. ތިބާޔަށް އެ ފެން އަތުލުމަށް ކުޅަދާނަވެގެނެއް ނުވާނެ އޭރަކު. އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަފާނެ. އެހެން ނަމަވެސް، މި ހުރިހާ އިންޒާރަކާ، ނަޞޭޙަތަކާ، ބިރުދެއްކުމަކާ، މި އެއްވެސް ކަމަކުން އޭނާގެ ހިތަކަށް އަސަރެއް ނުކުރި. އޭނާގެ ހިތުގެ ތެރޭގަ އެއަށްވުރެން ބޮޑާކަމާ، އޭނާގެ ފުދުންތެރިކަމާ، އޭނަޔަކީ ބާރުހުރި މީހެއްކަމާ، މި ހުރިހާ ކަމެއް އޭނާގެ ހިތަށް ވަނީ ވަދެފަ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ރުޖޫޢަވުމުގެ ވިސްނުމެއް ނެތް. އޭނާގެ ހިތަކަށް އެ އަސަރެއް ނުކުރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހުން އެކަލާނގެ ބަޔާންކޮށްދެއްވާފަނީ، وأحيط بثمره فأصبح يقلب كفيه على ما أنفق فيها. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ބަގީޗާތައް، އޭނާގެ މުދާތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަލާކު ކުރެއްވެވި. އެ ހުރިހާ އެއްޗެއް ހަލާކު ކުރެއްވެވި. އަދި މިފަދައިން އޭގެ ފަހުގަ އެ ބަގީޗާގެ ގަސްތައް ހަލާކުވެ، އޭނަ އެ ބަގީޗާތަކަށް އޭނަ ކުރި ޚަރަދުތަކާ މި ހުރިހާ ކަމެއްގެ މައްޗަށް އޭނާ ކަންބޮޑުވެ، ހާސްވެ، އެކަމުގެ މައްޗަށް އޭނާގެ އަތް ފުރޮޅަ ފުރޮޅާ އޭނަ ހުއްޓޭ. މާނައަކީ ހުރިހާ އެއްޗެއް ގެއްލުނީތީ. ހިތާމާގެ ސަބަބުން އޭނަގެ އަތް ފުރޮޅާ މިހިރަ. މާނައަކީ ފުރޮޅާލުން. ހިތާމާގެ ސަބަބުން. އެހެން ބައެއްފަހަރަށް ހިތާމަ މެދުވެރިވީމަ، އެކި ކަހަލަ އިޝާރާތްތައް މީހުން ކުރާނެ. ހިތާމަ މެދުވެރިވީމަ، ބޯ ހާސްވާ ފަދަ ކަންތައްތައް ކުރިމަތިވީމަ، ހަމަ އެގޮތަށް އޭނަ ވެސް އޭނަގެ ހުރިހާ އެއްޗެއް ގެއްލުނީމަ، އޭނަގެ އަތް އޭނަ ފުރޮޅަ ފުރޮޅާ ހުއްޓޭ ހިތާމައިން ގޮސް. އެ ހުރިހާ އެއްޗެއް ގެއްލިގެން ދިޔައިމަ. އެހިނދު އޭނައަށް މި ވިސްނެނީ، އޭނަގެ ޙަޤީޤީ މަޤާމަށް އޭނަ މި އަންނަނީ، އޭނަގެ ނިކަމެތިކަން އޭނަ މި އިޙްސާސް ކުރެވެނީ. އެ ހިސާބު އޭނަ މި ބުނަނީ، يا ليتني لم أشرك بربي أحدا. ތިމަންނަ ހުރި ހަލާކެއްގެ ބޮޑު ކަމާއި، ތިމަންނަގެ ވެރި ރަސްކަލާނގެއާ އެހެން އެއްވެސް ފަރާތެއް ތިމަންނަޔަށް ޝަރީކު ނުކުރެވުނު ނަމައޭ. ޙަޤީޤަތުގަ އިންސާނުންނަށް މި ވާގޮތަކީ މީ. އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތެއް ދެއްވައިފި ކަމުގަ ވަނީ ނަމަ، ގިނަ ފަހަރަށް އޭނާ އުޅެނީ ޙައްދު ފަހަނައަޅާ ދިޔުމުގަ، ޙައްޤު މަގުން އެއްކިބާވެގެން ދިޔުމުގަ. އެހެންނަމަވެސް، އަނެއްކާވެސް އޭނަޔަށް އޭނަގެ މަޤާމު ނުވަތަ އޭނަގެ ނިކަމެތިކަން އޭނައަށް އިޙްސާސް ކުރެވޭ ހިސާބު ވީމަ، އެ ހިސާބުން އޭނަ އޭނާގެ ވެރި ރަސްކަލާނގެ މަތިން ހަނދުމަ މިވަނީ. ހަމަ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު ވާ ކަމެއް އެއީ، ފުރިހަމަ ޞިއްޙަތުގަ ހުންނައިރުގަ އެކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވުމަކަށް ހަނދާނެއް ނުހުރޭ. އެހެންނަމަވެސް ބަލިމަޑުކަން ކުރިމަތިވީމަ، ބަލިކަމެއް ކުރިމަތިވީމަ، މުޞީބާތެއް ކުރިމަތިވީމަ، ﷲ މަތިން ހަނދުމަވެ، އެކަލާނގެއަށް ޝުކުރުވެރިވެ، އެކަލާނގެ ޙަޟްރަތަށް ދުޢާ ކުރުމަށް ހަނދާންވެ. ހަމަ އެފަދައިން މުދާވެރިކަން ލިބުނީމަ، ﷲ މަތިން ހަނދުމަ ނެތި، ޙަލާލެއް ޙަރާމެއް ބަލާލުމެއް ނެތި، އެ މުދާތައް ފައިސާތައް ހޭދަ ކުރުމުގަ އަވަސްވެގަނެވެ. އެހެންނަމަވެސް އެ މުދާތައް ގެއްލިގެން ދިޔާމަ، ފަޤީރުކަމާ ނިކަމެތިކަން ކުރިމަތިވީމަ، ﷲ މަތިން ހަނދުމަވެ، އެކަލާނގެ ޙަޟްރަތަށް ދުޢާ ކުރުމަށް ތަނަވަސްކަން ދެއްވުމަށް އެދި ދުޢާ ކުރުމަށް ހަނދާންވެ. މީ އަޅުގަނޑުމެން އިންސާނުންގެ ޙާލަތު މި ހުންނަ ގޮތަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާނެ ކޮންމެއަކަސް އޭނަޔަށް މި ވިސްނުނު ހިސާބު. އޭނަ މި ބުނަނީ ތިމަންނަޔަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، ތިމަންނަޔަށް ތިމަންނަގެ ވެރި ރަސްކަލާނގެއާ އެއްވެސް ފަރާތެއް ޝަރީކު ނުކުރެވުނު ނަމައޭ. އެހެން މިކަމުގެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ހިސާބުން އޭނާ ރުޖޫޢަވީ ކަމުގަ. ނިކަން ވިސްނާލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ތަރުތީބު ކުރައްވާފަ ކަންތައްތައް. އޭނާ ފުރަތަމަ އުރެދުނީމަކާ އެކަލާނގެ އޭނަ ޢުޤޫބާތް ދެއްވެވިއެއް ނޫން. އެހެންނަމަވެސް އޭނަ މުހުލަތު ދެއްވެވި. އޭނާގެ މައްޗަށް ޙުއްޖަތް ޤާއިމު ކުރެއްވެވި. އޭނާގެ އެކުވެރިއެއް މެދުވެރި ކުރައްވަވާ. އެހާވަރުން ވެސް އޭނަޔަށް ނުވިސްނުނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް އެކަމުގެ ޢުޤޫބާތް މި ދެއްވެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަނީ، وَلَمْ تَكُنْ لَهُ فِئَةٌ يَنصُرُونَهُ. އެކަލާނގެ އެ ޢަޛާބު ނުވަތަ އެ ކޯފާ އޭނަގެ އެ ބަގީޗާތަކަށް އައި ހިނދުގަ އޭނަޔަށް ނަޞްރު ދޭނެ އެއްވެސް ބަޔަކު ނުވެޔޭ. ކޮބާހޭ އޭނަގެ އަޢުވާނުން؟ ކޮބާހޭ އޭނަގެ މުވައްޒަފުން؟ ކޮބާހޭ އޭނަގެ އެހީތެރިންތައް؟ އެއިން އެއްވެސް މީހަކު ނެތޭ އޭނަޔަށް ނަޞްރު ދޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާ ޢަޛާބު އަންނަ ހިނދުގަ އެކަމުން ސަލާމަތް ކޮށްދޭނެ އެއްވެސް މީހަކު ނެތޭ. ކޮބާހޭ އެ މީހުންތައް؟ وَلَمْ تَكُنْ لَهُ فِئَةٌ يَنصُرُونَهُ مِنْ دُونِ اللَّهِ. ﷲ ފިޔަވާ އެއްވެސް ފަރާތެއް ނެތޭ ނަޞްރު ދޭނެ. وَمَا كَانَ مُنْتَصِرًا. އޭނައަކީ ނަޞްރު ލިބުނު މީހެއްކަމުގައެއް ނުވެޔޭ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާ އައި ހިނދުގަ އޭނަ ނަޞްރު ދޭނެ ބަޔަކުވެސް ނުވި، އަދި އެފަދަ ނަޞްރު ލިބިފަވާ މީހެއްކަމުގަވެސް ނުވި. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޙާދިސާ އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަވަނީ، މުދަލާ ފައިސާގެ ފިތުނަޔާ ބެހޭ ގޮތުން، އެކަމުގެ ސަބަބުން މީސްތަކުންގެ ތެރޭގަ މީސް މީހުން ޙައްދު ފަހަނައަޅާ ގޮސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވުމުގެ ބަދަލުގަ ކުފުރުވެރިވުމާ، ނުކިޔަމަންތެރިވުމާ، އަނިޔާވެރިވުމާ، ބޮޑާކަމާ، ހުރިހާ ކަމެއް ބައެއް މީހުންނަށް ކުރިމަތިވެގެން އަންނަކަން ކަލާނގެ ވަނީ ބަޔާން ކުރައްވާފަ. އަޅުގަނޑުމެންނަށް މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ޢިބްރަތްތަކަށް ބަލާލާއިރުގަ އެއްކަމަކީ މީ މުދަލަކީ މީ ހެއްލުންތެރި ކުރުވާ އެއްޗެއް. މުދަލަކީ މީ ހެއްލުންތެރި ކުރުވާ އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަވޭ، وَاعْلَمُوا أَنَّمَا أَمْوَالُكُمْ وَأَوْلَادُكُمْ فِتْنَةٌ. ތިޔަބައިމީހުން ދެނެގަންނާށޭ، ތިޔަބައިމީހުން ވިސްނާށޭ، ތިޔަބައިމީހުން ދެނެގަންނާށޭ. ހަމަ ކަށަވަރުންވެސް ތިޔަބައިމީހުންގެ މުދަލާ، ތިޔަބައިމީހުންގެ ދަރިންނަކީ އެއީ ފިތުނައެކޭ. ފިތުނަވެރި ކުރުވާ އެއްޗެކޭ. މާނައަކީ މީހާ ޙައްޤު މަގުން އެއްކިބާ ކުރުވާ އެއްޗެކޭ. وأن الله عنده أجر عظيم. އަދި ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ވެޔޭ ބޮޑުވެގެންވާ އަޖުރު ވެޔޭ. މީހާ ފިތުނަވެރި ކުރުވާ، މީހާ ޙައްޤު މަގުން އެއްކިބާ ކުރުވާ، ނުބައިވެގެންވާ އަޚްލާޤީ ސިފަތައް އަށަގަންނުވާ ކަމެކޭ. އެހެން އެއީ އަޅުގަނޑު ވިސްނަން ޖެހޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ، އަޅުގަނޑުމެން މުދަލާ ދޭތެރޭގަ މުޢާމަލާތު ކުރަން ޖެހޭ ގޮތަކީ، މުދާ ބާވަން ޖެހޭނެ ހިތުގެ ބޭރުގެ. މިސާލެއް ޢިލްމުވެރިން ބަޔާން ކޮށްދެއްވާފަ. މީހާގެ ހިތަށް މުދާވެރިކަން ލާފިކަމުގަ ވަނީ ނަމަ އެހިސާބުން ހިތް އެއްކޮށް ފަސާދަ ކޮށްލާނެ. މުދާވެރިކަން އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭނީ، ދުނިޔޭގެ ލިބޭ ތަނަވަސްކަން ގެންގުޅެން ޖެހޭނީ އަޅުގަނޑު ހިތުގެ ބޭރުގަ. ހިތަށް އެ ލާފިކަމުގަ ވަނީ ނަމަ އެހިސާބުން އެމީހާގެ ހިތް ފަސާދަ ކޮށްލާނެ. އެހިސާބުން ބޮޑާކަމާ، އަނިޔާވެރިކަމާ، ފުދުންތެރިކަމާ، ދެއްކުންތެރިކަމާ، މި ހުރިހާ ނުބައި ސިފަތަކެއް އޭގެ ސަބަބުން އެމީހާޔަށް އަންނަން ފަށާނެ. ދެވަނަ ނުކުތާއަކީ އަޅުގަނޑުމެންނަށް މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް އެނގެންދާ އަނެއް ފައިދާއަކީ، ދެވަނަ ފައިދާއަކީ މީ ދުނިޔޭގެ ޙަޤީޤަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރީ މީ ދުނިޔޭގެ ޙަޤީޤަތް ކަމަކަށް. ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް މިފަދަ މުދާވެރިކަމާ މިކަންކަން މި ދެއްވަވަނީ ވަގުތީ ގޮތެއްގަ. އެފަދަ މިސާލެއް ކުޑަކުޑަ ހިނދުކޮޅަކަށް އިމްތިޙާނަކަށް ދެއްވެވުމެއް މި. އެ މުދާ އޭނަ ހޯދަނީ ކިހިނެއްތޯ، އެ މުދާ އޭނަ ހޭދަކުރަނީ ކިހިނެއްތޯ އިމްތިޙާން ކުރެވުމަށްޓަކާ. އެކަމަށް އޭނަ ޝުކުރުވެރިވަނީތޯ، އޭނަ އެކަމަށް އޭނަ ކުފުރުވެރިވަނީތޯ އިމްތިޙާން ކުރެވުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޙާދިސާޔާ ގުޅިގެން ހަމަ ކަހުފް ސޫރަތުގެ ކަލާނގެ ބަޔާން ކުރައްވާފަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ މިސާލެއް ޖައްސަވާ ދެއްވާފަނީ، ދުނިޔަވީ ޙަޔާތުގެ މިސާލެއް. މި ޙާދިސާޔާ ގުޅިގެން ހަމަ ދުނިޔަވީ ޙަޔާތުގެ މިސާލަކީ، كماء أنزلناه من السماء، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމުން ވެއްސެވި ފެނެއްގެ މިސާލުގެ، فاختلط به نبات الأرض، އެ ފެން ބިމުގެ ވެއްޔާ ގުޅިގެން، ވެއްޔާ އެކުވެގެން، އޭގެ ސަބަބުން ގަސްތައް ފަޅައިގެން އާދޭ. فأصبح هشيما تذروه الرياح، އޭގެ ފަހުގަ ވައިރޯޅިއަކާ އެކީގަ އެ އެއްޗެހިތައް އެއްކޮށް ހަލާކުވެގެން ނެތިގެންދާ މިސާލުގަ. ދުނިޔަވީ ޙަޔާތަކީ އެފަދަ މިސާލެކޭ. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ކަމެކޭ އެއީ. ދުނިޔެއަށް އައި ކޮންމެ އެއްޗަކީ އެއީ ފަނާވެ ނެތި ހަލާކުވެގެން ދާނެ އެއްޗެއް. ތިންވަނަ ފައިދާއަކީ، އަޅުގަނޑުމެންނަށް އެނގެންދާ ކަމަކީ، ބައެއް ޙާލަތު އަޅުގަނޑު ވިސްނާލަންވީ، އަޅުގަނޑުމެން ނުރުހޭ ގިނަ ފަހަރަށް މުޞީބާތްތަކަކަށް، ގެއްލުންތަކަކަށް އަޅުގަނޑުމެން ނުވެ ރުހޭ. އެހެންނަމަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަލިމަޑުކަމާ، މުޞީބާތާ، މިކަންކަން ކުރިމަތި ކުރައްވަވާ އެއް ޙިކުމަތް އަޅުގަނޑުމެންނަށް އެބަ ވިސްނޭ. އެއީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އިތުރު ކުރުމަށްޓަކާ. އަޅުގަނޑުމެންގެ ނިކަމެތިކަން އިޙްސާސް ކޮށްދެވުމަށްޓަކާ. ބަލި ވީމަ އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭނެ ފުރިހަމަ ޞިއްޙަތުގެ ނިޢުމަތުގެ ބޮޑުކަން. އެ ކިހާ ބޮޑު ނިޢުމަތެއްކަން. އެހެނަސް ފުރިހަމަ ޞިއްޙަތުގަ ހުންނައިރަކު ހަނދާނެއް ނުހުރޭ ކިހާ ބޮޑު ނިޢުމަތެއްކަމެއް. ފެނުމުގެ ނިޢުމަތް، އިވުމުގެ ނިޢުމަތް، މި ކޮންމެ ނިޢުމަތަކީ މި އެ ނިޢުމަތް އަޅުގަނޑުމެންނަށް ދީފަވާއިރު އަޅުގަނޑުމެން ހަނދާނެއް ނުވޭ އެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާކަށެއް. އެކަމަށް ނިޢުމަތް ގެއްލިގެން ދިޔާމަ އެއީ ކިހާ އަގުބޮޑު، ކިހާ ފުރިހަމަ، ކިހާ މަތިވެރި ނިޢުމަތްތަކެއްކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭ. އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން ކުރެ އަޅުންނަށް އެކަލާނގެ އެފަދަ މިންވަރު ކުރައްވަވާ، މުޞީބާތްތައް ކުރިމަތި ކުރައްވަވާ، ދަތި ކުރައްވަވާ، އެބައިމީހުން ޙައްޤު މަގަށް ރުޖޫޢަވުމަށްޓަކާ. މި ޙާދިސާ އަޅުގަނޑު ވިސްނާލަންވީ، އޭނަގެ ބަގީޗާތައް ހަލާކުވެ ނެތިގެން ދިޔާމަ ދެން އޭނަގެ އަސްލު އިޙްސާސް އޭނަ މި ކުރެވުނީ. ޙައްޤު މަގަށް އޭނަ މި ރުޖޫޢަވީ. އޭނަ މި އިޙްސާސް ކުރެވުނީ، އޭނަގެ މާނައަކީ ވެރި ރަސްކަލާނގެއާ، މާނައަކީ ވެރި ރަސްކަލާނގެއާ އެއްވެސް ފަރާތެއް ޝަރީކު ނުކުރެވުނު ނަމަ ތިމަންނަ. އެހެން އޭނަގެ ޙައްޤު މަގަށް އޭނަ މި ރުޖޫޢަވަނީ. އެހެން އަޅުގަނޑުމެން އިންސާނުންނަކީ އެއީ، އެހެން އަޅުގަނޑުމެން ދުނިޔެމަތީގަ އަޅުގަނޑު އަބަދު ވިސްނަންވީ، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އެއްޗެއް ގެއްލިގެން ދިޔާމަ، ލިބިފައިވާ ނިޢުމަތެއް ގެއްލިގެން ދިޔާމަ، އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެން އެކަލާނގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ރުޖޫޢަވާން އަޅުގަނޑުމެން ވިސްނަންވީ. އޭރުން އޭގެ ފައިދާ އަޅުގަނޑުމެންނަށް ކުރާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ކަންކަން އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވަވަނީ، އަޅުގަނޑުމެން ޙައްޤު މަގަށް ރުޖޫޢަވެ އެނބުރި އާދޭތޯ. އެކަމުގެ މިސާލު ﷲ ސުބްޙާނަހޫ ކީރިތި ޤުރުއާނުގަ ތަފާތު އެކި އުއްމަތްތައް ހަލާކު ކުރެއްވި ވާހަކަ، އެކަލާނގެ ޤުރުއާނުގަ ބަޔާން ކޮށްދެއްވާފަވަނީ މި ހަނދުމަ ކުރުމަށްޓަކާ، މިކަން ހަނދުމަ ކުރުމަށްޓަކާ. ޙައްޤު މަގަށް އަޅުގަނޑުމެން ރުޖޫޢަވުމަށް، އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރުމަށް. އެހެންވީމާ، އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން ދުނިޔެމަތީގަ އަޅުގަނޑުމެންނަށް ގެއްލިގެންދާ ނިޢުމަތެއް، އެކަމާމެދު އަޅުގަނޑުމެން ހިތާމަ ކުރުމުގެ ބަދަލުގަ، އަޅުގަނޑުމެން މިކަމުގެ ޙަޤީޤަތް އަޅުގަނޑުމެން ދެނެގަންނަން. ދުނިޔަވީ ޙަޔާތަކީ މިފަދަ ޙަޔާތެއްކަން. ދުނިޔެމަތީގަ އޮންނާނީ ފުރިހަމަ ޞިއްޙަތާ ބަލިމަޑުކަން، މުއްސަނދިކަމާ ފަޤީރުކަން، ހިތާމަޔާ އުފާވެރިކަން. މިފަދަ ގޮތެއްގަ ކަން ދުނިޔެމަތީގަ ވާނީ. އިސާހިތަކު މި ދުނިޔަވީ ޙަޔާތް ނިމިގެން ހިނގާދާނެކަން. އެކަމަކު އެ ދާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރި، ހެޔޮ ރަނގަޅު އަޅެއްގެ ގޮތުގަ، އެކަލާނގެ ދެއްވާފާ ދެއްވުމަށް ރުހޭ އަޅެއްގެ ގޮތުގަ ދުނިޔެއިން ގޮއްސި ކަމުގަ ވަނީނަމަ، އެއީ ޙަޤީޤަތުގަ ކާމިޔާބުވާނެ އަޅަކީ. އެކަމަށް ނުކިޔަމަންތެރިވެ، ޝުކުރުވެރި ނުވާ އަޅުންނަކީ އެއީ ގެއްލި ހަލާކުވެގެންދާނެ އަޅުންގެ ގޮތުގަ، ނާކާމިޔާބު އަޅުންގެ ގޮތުގަ ވެގެންދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންނަށް އެކަލާނގެ ދެއްވާފަވާ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާ ބައެއްކަމުގަ ލެއްވެވުން. އަދި އެފަދައިން އަޅުގަނޑުމެންނަކީ ޢިބްރަތް ޙާޞިލު ކުރަން ދަންނަ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވެވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى اللهم وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.